ఓకే. సో యాక్చువల్లీ అకార్డింగ్ టు ద ఇంగ్లీష్ గ్రామర్, ద టాపిక్ నేమ్ ఈస్ సింపుల్ సింపుల్ కాంప్లెక్స్ కాంపౌండ్. సింపుల్ కాంప్లెక్స్ అండ్ కాంపౌండ్. బట్ యూ డోంట్ థింక్ ఆఫ్ లైక్ దట్. Actually, I explain you like structures, okay? So you learn like that. So let's see the first one. Despite. Although, even though, even if, but yet still. Okay, actually here we are learning a sentence can be written in many ways. Okay, how it's possible? Let's see. Here I am giving a sentence, a common sentence, means two sentences. Here I am giving two common sentences. I studied well. I did not get good marks. Here I have given two sentences. Just you notice, I studied well is one of the, means I studied well is one sentence, and I did not get good marks is another sentence. Okay, now we have to combine these two sentences with the help of above these all. Okay, in spite of, despite, though, although, even though, even if, but, yet, still. Okay, so let's start with first complex. Okay, complex. Just to think here, what is though meaning? Anduvalana, anducheta. Anduvalana, anducheta, though. Although also same, even though also same, even if also same. Okay, anduvalana, anducheta. Nenu baga chadivanu, naaku manchi markulu raledu. Nenu baga chadivanu, naaku manchi markulu raledu. So where we should keep this, means where we should connect this though? We have to connect this though with first sentence or second sentence. Please confirm me. Though I studied well, comma, I did not get good marks. Nenu baga chadivinappatiki naaku manchi markulu raledu. Okay, in the same way, I am writing with although. Although I studied well, I did not get good marks. Okay, in the same way, even though I studied well, I did not get good marks. And with even if I studied well, I did not get good marks. Okay, so these are complex sentences. Now let's see how we can write the same sentences in compound. Okay, compound. Okay, see here, in compound we can connect with these.
But still. Okay, so how we can connect? Let's see. I studied well. But I did not get good marks. But I did not get good marks. Good marks. Okay, next. I studied well. At. I did not get good marks. Next. I studied well till. I did not get good marks. I did not get good marks. Okay, this is compound. Now let's see simple. How we can write in simple? Okay. This is not like complex and compound. This is different. How? For example, let's see. In spite of and despite, this follows with V1 plus ing form. V1 plus ing form. Or noun phrase. Okay. See, now simple. How we can change these sentences in simple? Let's see. So in spite of, after, the verb must be in ing form. Okay. Now, please tell me. In spite of studying well, I did not get good marks. Next, despite. Here with despite we should not use of. Okay, despite studying well, I did not get good marks. Okay. So this is the way we have to change. This is the way we have to change. So this is called simple, complex, and compound. So here you are learning these many structures. But though, although, even though, even if, but, at, still, in spite of, despite. See here, how many are there? Here 2, here 3, here 4, 6, 9. So, the same sentence here, what I have given, I studied well, I did not get good marks. This sentence can be written in all these ways. ఇన్ని రకాలుగా మనం రాయొచ్చు అన్నమాట. ఇందులో మాత్రమే సాధ్యపడుతుంది అంటే ద టాపిక్ నేమ్ ఈజ్ సింపుల్ కాంప్లెక్స్ కాంపౌండ్. సో విత్ ద హెల్ప్ ఆఫ్ దిస్ ఇట్స్ పాసిబుల్ టు రైట్ ఏ సెంటెన్స్ ఇన్ మెనీ వేస్. ఒక సెంటెన్స్ని తీసుకొని రకరకాలుగా మార్చొచ్చు అనమాట. ఇందులో ఏ టాపిక్లో సాధ్యపడుతుంది అంటే అది సింపుల్కి సింపుల్ కాంప్లెక్స్ అండ్ కాంపౌండ్. ఓకే, ఈ టాపిక్తో మాత్రం సాధ్యపడుతుంది అనమాట. Okay, now, for example, my sister present trend. So it is raining. Okay. It is raining. It is raining. I am going outside. Okay, second sentence. This is
సెకండ్ సెంటెన్స్. జస్ట్ ఏ మినిట్. సెకండ్ సెంటెన్స్, ఇట్ ఈస్ రైనింగ్, ఐ ఆమ్ గోయింగ్ అవుట్ సైడ్. నౌ లెట్స్ రైట్ దిస్ సేమ్ సెంటెన్స్, మీన్స్ దిస్ సెంటెన్స్ ఇన్ టు కాంప్లెక్స్. ఇన్ కాంప్లెక్స్ దో, దో ఇట్ ఈస్ రైనింగ్, ఐ ఆమ్ గోయింగ్ అవుట్ సైడ్. After that, although it is raining, although it is raining, I am going outside. Even though it is raining, I am going outside. Even if it is raining, I am going outside. Okay. So, దీని అర్థం ఏంటి? వర్షం పడుతున్నప్పటికీ నేను బయటకి వెళ్తున్నాను. ఇది ఓకే. నెక్స్ట్ కాంపౌండ్. లెట్స్ సీ హౌ వీ కెన్ రైట్ దిస్ సెంటెన్స్ ఇన్ కాంపౌండ్. ఇట్ ఈస్ రైనింగ్, but I am going to outside. But I am going outside. Okay. Next. It is raining. At I am going to outside. At I am going outside. It is raining. Till I am still going to. I am going outside. అంటే వర్షం పడుతోంది కానీ నేను బయటికి వెళ్తున్నాను. వర్షం పడుతోంది కానీ నేను బయటికి వెళ్తున్నాను. ఓకే. సో నౌ లెట్స్ సీ హౌ వీ కెన్ రైట్ ద సెంటెన్స్ ఇన్ ఇన్స్పైట్ ఆఫ్. ఇన్ సింపుల్ హౌ వీ కెన్ రైట్ విత్ ద హెల్ప్ ఆఫ్ ఇన్స్పైట్ ఆఫ్ ఆర్ డెస్పైట్. In spite of. So here, what I gave, here I have given you ing form. Okay. But already this is in ing form. So we should not write again in ing form. We must write with noun phrase. We have to make it noun phrase. దీన్ని మనం ఏం చేయాలి అంటే noun phrase చేయాలి. In spite of rain. వర్షం వలన. I am going outside. Varsham padutunnappudiki I am going outside. Despite. Despite rain. I am going outside. Okay. So this is the way we have to write. Ante varsham padutunnappudiki nenu bayataki velthunnanu. So this is the first structure about this in spite of, despite, though, although, even though, even if, but, yet, still. So oka sentence ni manam enni rakaluga rasam ante 9 ways lo rasam. 4 7 9. Okay, same sentence without changing meaning marchakunda rasam anamata. Okay, so if you learn this structure, you can create as many examples as you can. Any sentences kavalante any sentences create cheyochu. Eppudu ee in spite of ki meeru correct ga use chesi telisthe saripothundi. Ela ante ee in spite of ki oka rule emo verb, oka rule emo verb ni form lo pettali, ledhu ante noun phrase lo rayali. So edo oka dantlo petti rayalanamata. Ee though, although, even though, even if anadi ivi కనెక్ట్ చేయాలి, ఫ్రంట్ కనెక్ట్ చేయాలి. అంటే ఈ దో తీసుకొచ్చి దో ఐ స్టడీడ్ వెల్కి బదులు ఐ స్టడీడ్ వెల్ అని చెప్పి ఇక్కడ దో కనెక్ట్ చేస్తే మీనింగ్ మారిపోతుంది. ఓకే.
అంచేత ఇక్కడ మీరు ఎక్కడ కనెక్ట్ చేయాలనేది ముందు చూసుకోవాలన్నమాట. యాక్చువల్గా దీనికి ముందు మీరు తెలుసుకోవాల్సింది ఏంటి అంటే, ఇది ఒక సెంటెన్సు, ఇది ఒక సెంటెన్స్, రైట్? దీనికి ముందు మీరేం తెలుసుకోవాలి అంటే క్లాస్. క్లాస్ వాట్ ఈజ్ ఎ క్లాస్? ఏ క్లాస్ ఈజ్ ఏ ఏంటంటారు ఎనీ టెన్స్ కెన్ బి యూజ్డ్ హియర్. ఓకే, ఎనీ టెన్స్, నో పర్టికులర్ టెన్స్. ఇక్కడ ఈ టెన్సే యూజ్ చేయాలి అని ఏమీ లేదు. అయినప్పటికీ నువ్వు రేపు వస్తున్నప్పటికీ నేను కూడా వస్తాను. చూసారా ఫ్యూచర్? నువ్వు రేపు వస్తున్నప్పటికీ నేను కూడా వస్తాను, ఫ్యూచర్. నువ్వు అక్కడికి వెళ్ళినప్పటికీ నేను కూడా వెళ్ళాను, పాస్ట్. అర్థమైందా? దీనికి ఎటువంటి టెన్స్తో పని లేదు. అంటే మీరు ఏ టెన్స్ యూజ్ చేయాలనేది ఇక్కడ లేదు, ఒక రూల్ లేదు. మీరు ఏ టెన్స్ అయినా యూజ్ చేయొచ్చు అనమాట. యూ కెన్ యూజ్ ఎనీ వన్ ఆఫ్ ద టెన్సెస్ అమాంగ్ ద 12 మీరు ఏ టెన్స్ అయినా పెట్టచ్చు. కారణం ఏంటి అంటే అయినప్పటికీ అనే మీనింగ్తో చెప్తున్నాం అంతే. ఓకే, నౌ క్లాస్. వాట్ ఈజ్ ఏ క్లాస్? ఏ క్లాస్ ఈజ్ ఏ గ్రూప్ ఆఫ్ వర్డ్స్ విచ్ గివ్స్ కంప్లీట్ మీనింగ్ అండ్ హ్యావింగ్ బోత్ సబ్జెక్ట్ అండ్ టికెట్. క్లాజ్ అంటే ఏంటంటే గ్రూప్ ఆఫ్ వర్డ్స్. ఏమిస్తుంది అది? కంప్లీట్ మీనింగ్ ఇస్తుంది. ఇంకా ఏం కలిగి ఉంటుంది? సబ్జెక్ట్ ఉంటుంది, ప్రిడికేట్ ఉంటుంది. హియర్ యూ మే గెట్ డౌట్ వాట్ ఈజ్ ఏ సబ్జెక్ట్ అండ్ వాట్ ఈజ్ ఏ ప్రిడికేట్ అని మీకు ఒక డౌట్ రావచ్చు. సింప్లీ యూ కెన్ నో హియర్ దిస్ ఈజ్ సబ్జెక్ట్, ఐ ఈజ్ సబ్జెక్ట్. ఆఫ్టర్ ఐ వాట్ ఈజ్ దేర్? ద రిమైనింగ్ పార్ట్ ఈజ్ కాల్డ్ ప్రిడికేట్. దట్స్ ఇట్. హియర్ ఆల్సో యూ నోటీస్ ఐ ఈజ్ సబ్జెక్ట్. ద రిమైనింగ్ పార్ట్ విచ్ ఈజ్ ఇన్ ద సెంటెన్స్ ఈజ్ టోటల్లీ కాల్డ్ ప్రిడికేట్. అంటే సబ్జెక్ట్కి తర్వాత ఉన్నటువంటి ఏదైతే ఉందో అంతా కలిపి దాన్ని ప్రిడికేట్ అంటారనమాట. ఓకే, సో ఐ హోప్ యూ గాట్ క్లియర్ అబౌట్ దిస్ ప్రిడికేట్. ఓకే, నౌ కమింగ్ టు క్లాస్. క్లాస్ అంటే ఏంటో చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఐఎమ్ టేకింగ్ దిస్ సెంటెన్స్. దో ఐ స్టడీడ్ వెల్ ఐ డిడ్ నాట్ గెట్ గుడ్ మార్క్స్. ఇది ఒక క్లాస్. దో ఐ స్టడీడ్ వెల్ అనేది ఒక క్లాజు, ఐ డిడ్ నాట్ గెట్ గుడ్ మార్క్స్ అనేది ఒక క్లాస్. ఓకే, సో ఇందులో మళ్ళీ డిపెండెంట్ అండ్ ఇండిపెండెంట్ ఆధారపడుతుంది, స్వతంత్రంగా ఉంటుంది. ఓకే, డిపెండెంట్ క్లాస్, ఇండిపెండెంట్ క్లాస్. యూ జస్ట్ యు నోటీస్, మీరు గమనించండి ఇక్కడ. ఐ స్టడీడ్ వెల్ అనే దానికి మనం ఏం కనెక్ట్ చేసాం? దో కనెక్ట్ చేసాం. నేను బాగా చదివినప్పటికీ, చూడండి, ఇంకో ఆన్సర్ కోసం అది, ఇంకో దానికోసం అది ఎదురు చూస్తుంది. నేను బాగా చదివినప్పటికీ ఏంటి? మంచి మార్కులు పొందలేదు అనే దానికోసం ఇది ఎదురు చూస్తుంది అనమాట. అందుచేత దీన్ని ఏమంటాం? డిపెండెంట్ క్లాజ్ అంటాం. ఇది చూడండి, ఐ డిడ్ నాట్ గెట్ గుడ్ మార్క్స్, నాకు మార్కులు మంచి మార్కులు రాలేదు. ఇది దేని మీద ఆధారపడట్లేదు. ఇట్ డజంట్ డిపెండ్ ఆన్ ఎనీ అదర్ థింగ్, మీన్స్ ఆన్ ఎనీ అదర్ సెంటెన్స్. దట్స్ వై ఇట్ ఈస్ కాల్డ్ ఇండిపెండెంట్. అందుచేత దీన్ని ఏమంటారు అంటే ఇండిపెండెంట్ అంటారు. ఇది డిపెండ్ అవుతుంది కాబట్టి దీన్ని డిపెండెంట్ క్లాజ్ అంటారు. అంటే ఇక్కడ మీరు ఏం అర్థం చేసుకోవాలంటే, కాంప్లెక్స్ వచ్చేటప్పటికీ ఏం యూజ్ చేయాలి? ఒక డిపెండెంట్ క్లాజు, ఒక ఇండిపెండెంట్ క్లాజ్ అనేది రావాలన్నమాట. ఓకే, నౌ కమింగ్ టు కాంపౌండ్. కాంపౌండ్ దగ్గర రండి. ఇక్కడ చూడండి, ఇట్ ఈజ్ రెయినింగ్ బట్ ఐ ఆమ్ గోయింగ్ అవుట్ సైడ్. ఇక్కడ చూడండి,
ఇట్ ఈస్ రైనింగ్, వర్షం పడుతుంది, నేను బయటికి వెళ్తున్నాను. యాక్చువల్లీ హియర్ దిస్ సెంటెన్స్ ఈజ్ నాట్ డిపెండింగ్ ఆన్ ఎనీ అదర్ సెంటెన్స్. ఆన్ ది అదర్ హ్యాండ్ దిస్ సెంటెన్స్ ఈజ్ ఆల్సో నాట్ డిపెండింగ్ ఆన్ ఎనీ అదర్ సెంటెన్స్. ఓకే, సో అందుచేత ఇది మెయిన్ క్లాజే, ఇది కూడా మెయిన్ క్లాజ్. అంటే ఇక్కడ ఏంటంటే డిపెండెంట్ క్లాజ్, ఇండిపెండెంట్ క్లాజ్ అన్నాను కదా, దీన్ని ఏమనాలి అంటే ఇంకో నేమ్ కూడా ఉంది, మెయిన్ క్లాజ్. ఓకే, డిపెండెంట్ క్లాజ్, ఇండిపెండెంట్ క్లాజ్. ఇండిపెండెంట్ క్లాజ్ ఈజ్ నథింగ్ బట్ కాల్డ్ మెయిన్ క్లాజ్. ఓకే, సో ఇక్కడ కాంపౌండ్ వచ్చేటప్పటికి రెండు ఇండిపెండెంట్ క్లాజులు ఉన్నాయన్నమాట, అంటే రెండు మెయిన్ క్లాజులు ఉన్నాయి. దాన్ని ఏం కలుపుతోంది, ఒక కనెక్టరు, బట్టో, ఎట్టో, స్టిల్. ఓకే, ఇవి కలుపుతున్నాయన్నమాట. ఇవేంటి అంటే కోఆర్డినేటింగ్ కంజంక్షన్స్ అంటారు. వీటిని ఏమంటారంటే కోఆర్డినేటింగ్ కంజంక్షన్స్ అంటారు. ఆ కంజంక్షన్స్లో మరో రకం ఏంటంటే కోఆర్డినేటింగ్ కంజంక్షన్స్ అని అంటారు అన్నమాట. సో దిస్ ఈజ్ ఆల్ అబౌట్ క్లాస్. సో వాట్ ఈజ్ ఏ క్లాస్? ఏ క్లాస్ ఈజ్ ఏ గ్రూప్ ఆఫ్ వర్డ్స్. చూడండి, క్లాస్ ఈజ్ ఏ గ్రూప్ ఆఫ్ వర్డ్స్. ఇదిగో గ్రూప్ ఆఫ్ వర్డ్స్, ఇది ఒక వర్డ్, ఇది ఒక వర్డ్, ఇది ఒక వర్డ్, ఇది ఒక వర్డ్. ఇంకా విచ్ గివ్స్ కంప్లీట్ మీనింగ్. ఏమిస్తుంది? మీనింగ్ ఇస్తుంది. ఇంకా ఏముంటుంది? సబ్జెక్ట్ ఉంటుంది. ఇదిగో ఇంకేముంటుంది? ప్రిడికేట్ ఉంటుంది. అంటే సబ్జెక్ట్ తర్వాత మిగిలిందంతా కూడా ఏంటి? ప్రిడికేట్. సో దిస్ ఈజ్ అబౌట్ క్లాస్. సో మళ్ళీ క్లాస్లో మనకి నేర్చుకుంటున్నటువంటి సబ్జెక్ట్ ఏంటి అంటే సింపుల్ కాంప్లెక్స్ కాంపౌండ్. కాబట్టి ఇందులో వచ్చేటప్పటికీ డిపెండెంట్ క్లాజ్ అని, ఇండిపెండెంట్ క్లాజ్ అని ఉంటుంది అన్నమాట. ఆ ఇండిపెండెంట్ క్లాజ్కి మరో పేరు ఏంటంటే మెయిన్ క్లాజ్. ఓకే, సో డిపెండెంట్ క్లాజ్ మీన్స్ విచ్ డిపెండ్స్ ఆన్ మెయిన్ క్లాజ్. అంటే డిపెండెంట్ క్లాజ్ అనేది దేని మీద ఆధారపడుతుంది? మెయిన్ క్లాజ్ మీద ఆధారపడుతుంది అన్నమాట. దట్స్ వై ఇట్ ఈస్ కాల్డ్ డిపెండెంట్. వేర్ యాజ్ దిస్ ఇండిపెండెంట్ క్లాజ్ డజన్ డిపెండ్ ఆన్ డిపెండెంట్ క్లాజ్. ఈ ఇండిపెండెంట్ క్లాజ్ అనేది డిపెండ్ కాదు. ఓకే, అందుచేత దాన్ని ఏమంటారు అంటే ఇండిపెండెంట్ క్లాజ్ అని లేదా మెయిన్ క్లాజ్ అని అంటారు. ఓకే, అంటే ఇక్కడ మీకు దీన్ని అసలు ఈ టాపిక్ మీకు ఎందుకు చెప్పాను అంటే ఈ యొక్క కాంప్లెక్స్ సెంటెన్స్లో రెండు క్లాజులు ఉన్నాయి. ఆ రెండు క్లాజులు ఒకటేమో డిపెండెంట్ క్లాజు, ఇంకోటి ఏమో ఇండిపెండెంట్ క్లాజ్ అని చెప్పడం కోసం. ఇంకోటి సింపుల్ కాంపౌండ్ వచ్చేటప్పటికి రెండు మెయిన్ క్లాజులు ఉన్నాయి, రెండింటినీ కలుపుతుంది ఏంటి అంటే కోఆర్డినేటింగ్ కంజంక్షన్ కలుతుంది అనమాట. ఓకే, ఇక్కడ దో అనేది, ఆల్ దో అనేది, ఈవెన్ దో అనేది, ఈవెన్ ఇఫ్ అనేది సబార్డినేటింగ్ కంజంక్షన్స్. అంటే దీస్ ఆర్ కాల్డ్ కంజంక్షన్స్. ఏవి? ఇవన్నీ కంజంక్షన్స్. ఇవన్నీ కంజంక్షన్స్. దీస్ ఆర్ నాట్ కంజంక్షన్స్. ఇవి కంజంక్షన్స్ కాదు. ఈ కాంప్లెక్స్లో, కాంపౌండ్లో ఉపయోగించే వాటిని కంజంక్షన్స్ అంటారు. ఈ కాంప్లెక్స్లో ఉపయోగించే కంజంక్షన్స్ ఏమంటారంటే సబార్డినేటింగ్ కంజంక్షన్స్ అంటారు. వేరాజ్ ఈ కాంపౌండ్లో ఉపయోగిస్తున్నటువంటి కంజంక్షన్స్ని కోఆర్డినేటింగ్ కంజంక్షన్స్ అని అంటారనమాట. ఓకే, దెన్ మరి వీటిని ఏమంటారండి? యు మే గెట్ డౌట్. సో దీస్ ఆర్ కాల్డ్ ప్రిపోజిషన్స్. వీటిని ఏమంటారండి? దీస్ ఆర్ కాల్డ్ ప్రిపోజిషన్స్. ఇన్స్పైట్ ఆఫ్ అనేది, డెస్పైట్ అనేది ప్రిపోజిషన్స్ అనమాట. ఓకే, సో నౌ కమింగ్ టు సింపుల్. సో ఇదేంటిది? ఇట్ ఈస్ కాల్డ్ ఎ ఫ్రేజ్. ఇన్స్పైట్ ఆఫ్ స్టడీయింగ్ వెల్, డెస్పైట్ స్టడీయింగ్ వెల్, దీస్ ఆర్ కాల్డ్ ఫ్రేజెస్. వీటిని ఏమంటారంటే ఫ్రేజెస్ అంటారు. ఇది ఒక మెయిన్ క్లాస్, ఇది ఒక మెయిన్ క్లాస్. అంటే సింపుల్ ఎలా ఏర్పడుతుంది? ఒక ఫ్రేజు ఒక మెయిన్ క్లాస్తో ఏర్పడుతుంది అనమాట. ఓకే, నౌ జస్ట్ యు టెల్ మీ సింపుల్. సింపుల్ ఎలా ఏర్పడుతుంది చెప్పండి. ఒకటి చెప్పండి, సింపుల్ సెంటెన్స్ విల్ బి ఫ్రేమ్డ్ విత్, చెప్పండి. వన్ అండ్ వన్ మెయిన్ క్లాస్, వెరాస్ కాంప్లెక్స్ సెంటెన్స్ విల్ బి ఫ్రేమ్డ్ విత్.
దేని ద్వారా పడుతుంది? వన్ సబార్డినేట్ క్లాస్, సబార్డినేట్ క్లాస్ అంటే డిపెండెంట్ క్లాస్, అండ్ వన్ మెయిన్ క్లాస్. ఓకే, వేరాస్ కాంపౌండ్ సెంటెన్స్, దేంతో ఏర్పడుతుంది? టూ మెయిన్ క్లాజెస్, టూ మెయిన్ క్లాజెస్తో ఏర్పడుతుంది. అంటే మిమ్మల్ని ఎవరైనా వాట్ ఈజ్ సింపుల్ అని అడిగితే, సింపుల్ వాట్ అంటే సింపుల్ క్లాస్, సింపుల్ సెంటెన్స్ ఎలా క్రియేట్ అవ్వబడుతుంది అంటే వన్ ఫ్రేజ్ అండ్ వన్ మెయిన్ క్లాస్తో క్రియేట్ అవ్వబడుతుంది. కాంప్లెక్స్ సెంటెన్స్ ఎలా క్రియేట్ అవ్వబడుతుంది అంటే వన్ డిపెండెంట్ క్లాస్ అండ్ వన్ మెయిన్ క్లాస్ అని చెప్పొచ్చు అనమాట. అదే కాంపౌండ్ ఎలా క్రియేట్ అవుతుంది అంటే టూ మెయిన్ క్లాజెస్తో క్రియేట్ అవుతుంది. ఓకే, అంటే కోఆర్డినేటింగ్ కంజంక్షన్తో కలిపి అవుతుంది అనమాట. సో ఈ విధంగా మీరు ఈ యొక్క డెఫినేషన్ ఇలా చెప్పొచ్చు, సింపుల్ సెంటెన్స్ అంటే ఏంటి. సింపుల్ సెంటెన్స్ విల్ బి ఫ్రేమ్డ్ విత్ వన్ ఫ్రేజ్ అండ్ వన్ మెయిన్ క్లాస్. వాట్ ఈస్ కాంప్లెక్స్ అంటే కాంప్లెక్స్ సెంటెన్స్ విల్ బి ఫ్రేమ్డ్ విత్ వన్ ఇండిపెండెంట్ క్లాస్ అండ్ వన్ మెయిన్ క్లాస్ అని చెప్పొచ్చు. అదే వాట్ ఈస్ కాంపౌండ్ అంటే కాంపౌండ్ సెంటెన్స్ అంటే కాంపౌండ్ సెంటెన్స్ విల్ బి క్రియేటెడ్ విత్ టూ మెయిన్ క్లాజెస్ విత్ ద హెల్ప్ ఆఫ్ కోఆర్డినేటింగ్ కంజంక్షన్ అని చెప్పాలన్నమాట. అది సింపుల్గా మీకు ఈ విధంగా ఇవ్వటం వలన డెఫినేషన్ని మీరు బట్టి కొట్టక్కర్లేదు అనమాట, బట్టి కొట్టుకోకుండా సింపుల్గా చెప్పచ్చు. ఓకే, దట్ ఈజ్ ఆల్ అబౌట్ సింపుల్ కాంప్లెక్స్ అండ్ కాంపౌండ్ లో వన్ ఆఫ్ ద స్ట్రక్చర్స్. జస్ట్ ఒక స్ట్రక్చర్, ఇది ఒక స్ట్రక్చర్ అంటే ఒక స్ట్రక్చర్ అంటే ఐ మీన్ ఇక్కడ ఈ ఒక్క దానిలో ఎన్ని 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 నేర్చుకున్నాము అంటే హియర్ టూ, హియర్ ఫోర్, హియర్ త్రీ, టోటల్లీ నైన్, నైన్ కవర్ అయ్యాయి మీకు. అంటే మీకు తొమ్మిది, ఒక దాంతో తొమ్మిది సెంటెన్స్ని, తొమ్మిది సెంటెన్సెస్ని ఫ్రేమ్ చేయొచ్చు అనమాట ఇది నేర్చుకోవడం వలన. ఓకే, సో నౌ యువర్ సైట్, ప్లీజ్ టెల్ మీ ఇన్ సింపుల్ కాంప్లెక్స్ అండ్ కాంపౌండ్ తొమ్మిది రకాల సెంటెన్సెస్ చెప్పాలి. హియర్ ఐఎమ్ గివింగ్ ఏ సెంటెన్స్, ఫర్ ఎగ్జాంపుల్ ఐ బాట్ బ్రాండ్ న్యూ ల్యాప్టాప్ It is not working well. It is not working well. అది పని చేయట్లా. ఓకే, నౌ కంబైన్ దీస్ టూ సెంటెన్సెస్. కంబైన్ చేయండి, దోతో కంబైన్ చేయండి. దో ఐ బాట్ ఏ బ్రాండ్ న్యూ ల్యాప్టాప్. దో ఐ బాట్ ఏ బ్రాండ్ న్యూ ల్యాప్టాప్. ఇట్ ఈస్ నాట్ వర్కింగ్ వెల్. ఇట్ ఈస్ నాట్ వర్కింగ్. ఆల్దో ఐ బాట్ ఏ న్యూ ల్యాప్టాప్ ఇట్ ఈస్ నాట్ వర్కింగ్ వెల్. జస్ట్ ఎ మినిట్. Although I bought a brand new laptop, it is not working well. Yeah. Next. Even though I bought a brand new laptop, it is not working well. Next. Even if no. I bought a brand new laptop, it is not working well. Working well. Okay. Yeah. Now please tell me the same sentence with the compound. Yeah, I bought a brand new laptop but it is not working well. Yeah, fine. This is complex. Next one, compound sentence. Just a minute. Okay, this is a compound.
Okay, I bought a new laptop. But it is not working. But it is not working well. Okay. I bought a new laptop. It is not working well. That it is not working well. I bought a brand new laptop. Still, it is not working well. Still, it is not working well. Fine. Okay, now simple. It turns to simple. Yeah, now tell me. In spite of buying a brand new laptop. It is not working well. Fine. Despite buying a brand new laptop, it is not working well. So this is the way we have to use this structure, which means this one. Okay, this is a rule. Rule number one. It is called rule number one. We are learning here. Rule number one. రూల్ నెంబర్ వన్ లో మీరు ఎన్ని నేర్చుకున్నారు అంటే 9 స్ట్రక్చర్స్ నేర్చుకున్నారు. ఎన్ని నేర్చుకున్నారండి? 9 స్ట్రక్చర్స్. ఓకే, నౌ వన్ మోర్ ఎగ్జాంపుల్. మీ వైపు నుంచి చెప్పండి. ఐ ప్రాక్టీస్ వెల్. ఐ ప్రాక్టీస్ వెల్. ఐ డిడ్ నాట్ గెట్ జాబ్. I did not get job. Okay, fine. Next. Now change. Complex. Hmm. I practiced well. Hmm. Though I practiced well, hmm, I did not get job. Though I practiced well, I did not get job. Job. Yeah. Although I practiced well, I did not get job. Although I practiced well, I did not get job. Okay, fine. Even though I practiced well, I did well. Okay. Even if I practiced well, I did not get job. Okay, fine. Compound. Yeah. I practiced well, but I did not get job. I practiced well, but I did not get job. I practiced well, yet I did not get job. I practiced well at. I did not get job. I did not get job. Okay, fine. Simple. No? Simple. In spite of I practicing well. In spite of practicing well. Well, I did not get job. I did not get job. Okay. Despite practicing well, I did not get job. Despite practicing well, I did not get job. Okay. I hope you understood. Ardhamaindi kadanna? Any doubt? Any doubt regarding this? Yeah, Venki and Prashant. Please respond. No doubts. Okay, fine. So this is rule number one. Now let's see another rule.
ఓకే, రూల్ నెంబర్ టూ. Because of since because as now that so and so therefore, okay. Now let's see. For example, I got fever. I attended the meeting. నాకు జ్వరం వచ్చింది, నేను మీటింగ్ అటెండ్ అయ్యాను. I attended the meeting. నాకు జ్వరం వచ్చింది, నేను మీటింగ్ అటెండ్ అయ్యాను. హియర్ ఆల్సో ఇర్రెస్పెక్టివ్ ఆఫ్ టెన్స్, ఏ టెన్స్ అయినా యూజ్ చేయొచ్చు అనమాట. యూ డోంట్ థింక్ దిస్ టెన్స్ దట్ టెన్స్ ఏది యూజ్ చేయాలా అని యూ డోంట్ గెట్ కన్ఫ్యూజ్డ్. ఇర్రెస్పెక్టివ్ ఆఫ్ ఎనీ టెన్స్ అంటే ఏ టెన్స్ అయినా మీరు యూజ్ చేయొచ్చు. ఓకే, ఐదర్ ఇట్ ఈస్ కంటిన్యూస్ ఆర్ పాస్ట్ ఆర్ ఎనీథింగ్ ఎల్స్. ఓకే, మీరు ఇక్కడ ఏ టెన్స్ అయినా యూజ్ చేయొచ్చు అనమాట. ఓకే, నౌ లెట్స్ చేంజ్ ద సేమ్ సెంటెన్స్ ఇన్ టు కాంప్లెక్స్. కాంప్లెక్స్ సెంటెన్స్లో రాద్దాం. మీన్స్ హౌ వీ కెన్ కంబైన్ దిస్ టూ సెంటెన్సెస్. ఈ రెండు సెంటెన్సెస్ని ఎలా కంబైన్ చేయొచ్చో చూద్దాం కాంప్లెక్స్లో. మీన్స్ ఐ గాట్ ఫీవర్ కమా ఐ అటెండెడ్ ద మీటింగ్. హియర్ you must know the meaning. What is since? Anduvalana, anducheta, anduvalana, anducheta. Naaku, oh sorry, not anduvalana. Ainappatiki. Din meaning entandi? Ainappatiki. Naaku jwaram vachinappatiki, nenu meeting ki attend ayyanu. Okay, naaku jwaram vachinappatiki, meeting ku attend ayyanu. ఇది అయినప్పటికీ అనమాట. దీని మీనింగ్ ఏంటంటే అయినప్పటికీ. ఓకే, నౌ టెల్ మీ విత్ బికాస్. బికాస్ ఐ గాట్ ఫీవర్ ఐ అటెండెడ్ ద మీటింగ్. యాజ్ ఐ గాట్ ఫీవర్ ఐ అటెండెడ్ ద మీటింగ్. జ్వరం వచ్చినప్పటికీ నేను అటెండ్ అయ్యాను, మీటింగ్కి అటెండ్ అయ్యాను. నౌ దాట్ I got fever, I attended the meeting. Okay, so these are complex sentences. Now, compound. Let's see how we can change this. I got fever. I got fever. So, I attended the meeting. I got fever and so I attended the meeting. I got fever, therefore I attended the meeting. Okay, now simple. Now we can change. Here also like previous one. E1 plus ing or noun phrase. Okay, now saying the same sentence. Because of getting fever. I attended the meeting.
Okay. So this is simple. See here, in this rule, ఈ రూల్లో మీరు ఎన్ని ఎన్ని రకాలుగా చేంజ్ చేశారు? ఫైవ్, త్రీ, ఎయిట్, నైన్. సో ఒక సెంటెన్స్ని ఫోర్ ఒక సెంటెన్స్ని ఎన్ని రకాలుగా మార్చారు అంటే ఎయిట్ వేస్లో సాధ్యపడింది మీకు. సేమ్ మీనింగ్, అంటే ఎటువంటి మీనింగ్లో ఎటువంటి డిఫరెన్స్ రాకుండా, చేంజ్ చేయకుండా మనం ఇక్కడ అదే మీనింగ్తో రాసామన్నమాట వివిధ రకాలుగా. సో అది ఈ యొక్క స్ట్రక్చర్తో సాధ్యపడుతుంది. ఏంటి అంటే ఇక్కడ మనం ఏం యూజ్ చేస్తున్నామంటే కాంప్లెక్స్లో సిన్స్, బికాజ్, యాజ్, నవ్ దట్, కాంపౌండ్లో సో అండ్ సో దేర్ ఫో, అదే సింపుల్ అయితే బికాజ్ ఆఫ్. ఓకే, సో బికాజ్ ఆఫ్ ఈజ్ ఏ ప్రిపోజిషన్, వేర్ యాజ్ సింపుల్ సారీ సిన్స్, బికాజ్, యాజ్, నవ్ దట్, దీస్ ఆర్ కంజంక్షన్స్, సబార్డినేట్ కంజంక్షన్, దీస్ ఆర్ కోఆర్డినేట్ కంజంక్షన్. ఓకే, సబార్డినేట్ కంజంక్షన్స్ వచ్చి కాంప్లెక్స్లో ఉపయోగిస్తారు, కోఆర్డినేటింగ్ కంజంక్షన్స్ వచ్చి కాంపౌండ్లో ఉపయోగిస్తారు అన్నమాట. ఓకే, నౌ లెట్స్ సీ వన్ మోర్ ఎగ్జాంపుల్. We played well. We got championship. We played well. Means our team played well. Okay, we got championship, we played well. Okay, now tell me in compound. Right? Prayatninchandi. We got championship. So we played well. Antena? Just to think of, ఆలోచించండి. అందరూ చెప్తున్నారు కాంపౌండ్ లోనా? కాంపౌండ్ చెప్పండి. We got championship. So we played well. మేము బాగా ఆడాం అందుచేత ఛాంపియన్షిప్ వచ్చింది అందుచేత మేము బాగా ఆడాం. ఏది కరెక్ట్? వి ప్లేడ్ వెల్ సో వి గాట్ ఛాంపియన్షిప్. వి ప్లేడ్ వెల్ సో వి గాట్ ఛాంపియన్షిప్. We played well, so we got championship. Okay. Yeah, next. We played well. And so we got championship. Yeah, next. We played well. So... Therefore, we got championship. Okay, next. Complex. Since we played well. We got championship. Championship. Okay, next.
because we played well, we got championship. As we played well, we got championship. Now that we played well, we got championship. Next. Because of playing well. We got championship. Okay. I understood. Sir. So this is the way we can create. Means in this way we can create as many examples as we can. Okay. Here we are using these many structures. Because of is one of the structures. Since is one of the structures. Because is one of the structures. As is one of the structures. Now that is one of the structures. So is one of the structures. And so is one of the structures. Therefore is one of the structures. So ఒకటి ఒక స్ట్రక్చర్ కింద చెప్పకుండా పోతే మీకు ఎన్ని రకాలు వస్తాయంటే 8 రకాలు వస్తాయి అన్నమాట. ఓకే, అంటే మీరు రోజు నేర్చుకుంటున్నటువంటి స్ట్రక్చర్స్ ఏంటి, 5 నేర్చుకుంటున్నారు కదా, అట్లాగే ఇవి ఎన్ని అంటే 8, ఇందాక ఎన్ని అంటే 9, 9 8 ఎన్ని అంటే 9 8 17 స్ట్రక్చర్స్ అన్నమాట. అంటే యూ హ్యావ్ నోన్ ద యూసేజ్ ఆఫ్ 17 స్ట్రక్చర్స్. ఓకే, అది కూడా మీకు ఎక్కడంటే ఇక్కడ మాత్రమే సింపుల్లో మాత్రమే మీకు డౌట్ వస్తుంది, అది ఇన్ఫామ్లో పెట్టాలా, ఫ్రేజ్లో నౌన్ ఫ్రేజ్లో పెట్టాలా అనేది ఆలోచించుకోవాలి. ఓకే, ఇది ఇన్ఫామ్కి మార్చాలి. ఒకవేళ ఇన్ఫామ్ ఆల్రెడీ ఉంటే నౌన్ ఫ్రేజ్కి చేంజ్ చేయాలి. నౌన్ ఫ్రేజ్లో చేయాలి. ఎస్ నౌన్ ఫ్రేజ్లో చేంజ్ చేయాలి. ఓకే ఓకే, నౌ ఐల్ గివ్ యూ ఏ సెంటెన్స్ just to try. I won't tell the answer. Nen answer cheppanu, meer prayatninchandi. Idendi as since kada. I was weak. I went to hospital. Now, tell me with in spite of, sorry, not in spite of, because of. Because of. Answer cheyandi. వాట్ ఈస్ వర్బ్ ఇన్ దిస్ సెంటెన్స్? ఈ సెంటెన్స్ లో వర్బ్ ఏది? వాష్. వాట్ ఈస్ వర్బ్? ఓకే, నౌ చేంజ్ ఇట్ ఇంటూ ఇన్ఫామ్. బీయింగ్. యా, రైట్. యాక్చువల్లీ దిస్ ఈస్ కాల్డ్ బీ ఫామ్. B-form ki inform enti ante being. Okay, now tell me, because of being weak. I went to hospital. Okay, now write the same sentence with noun form. Because of weakness. Yes. Noun phrase. Noun weak ki noun enti ante weakness. Yes. Okay, because of weakness, I went to hospital. Okay, it is simple. Oh yeah, now complex. Things. I was weak.
went to hospital. I went to hospital. Okay. Next. Because I was weak, I went to hospital. As I was weak, I went to hospital. Now that I was weak, I went to hospital. Okay, in compound. I was weak. So, I went to hospital. I was weak, so I went to hospital. I was weak. And so, I went to hospital. I was weak. Therefore, I went to hospital. Okay. So, in this way, we can change. ఈ రకంగా మనం చేంజ్ చేయొచ్చు అన్నమాట. సో టుడే వీ హ్యావ్ లెర్న్డ్ టూ రూల్స్ విచ్ ఆర్ రూల్ నెంబర్ వన్. ఇన్ రూల్ నెంబర్ వన్ వీ హ్యావ్ లెర్న్డ్ ఇన్స్పైట్ ఆఫ్, డెస్పైట్, దో, ఆల్ దో, ఈవెన్ దో, ఈవెన్ ఇఫ్, అండ్ బట్ అట్ స్టిల్. ఓకే, నౌ కమింగ్ టు రూల్ నెంబర్ టూ, వీ హ్యావ్ లెర్న్డ్ బికాస్ ఆఫ్, సిన్స్, బికాస్, యాజ్, నౌ దట్, సో అండ్ సో, అండ్ దేర్ ఫోర్. సో వీటి గురించి మనం తెలుసుకున్నాం అన్నమాట. ఓకే, ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్ ప్లీజ్ ఆస్క్ మీ. మీకు ఏదైనా డౌట్ ఉంటే అడగండి. యా మిస్టర్ ప్రశాంత్, ప్లీజ్ రెస్పాండ్. నో డౌట్స్. యా, మీరు అటెండ్ అవుతున్నారు కదా అప్పుడప్పుడు, అటెండ్ కానప్పుడు మరి చూస్తున్నారా, వీడియో చూస్తున్నారా? చూస్తాను, ఇంకా చూడాలి, పెండింగ్లో ఉంటుంది. ఓకే, సో ఏంటి మీకు, మీకేమనిపిస్తుంది? బాగుండే సార్ మీ వీడియో, అర్థమవుతుంది బాగా అర్థం అవడం కాదుగా కావాల్సింది, మీరు నేర్చుకోగలను అనే ఒక ఇది వచ్చిందా? నాకు కాన్ఫిడెంట్ వచ్చింది. ఎలాగా, ఏంటా కాన్ఫిడెన్స్? అదే గ్రామర్ వల్ల ఎలా మాట్లాడాలి. ఓకే, ఇక్కడ మీరేమి గ్రామర్ లేదు అంటే, నేను రోజు మీకు 5-5 స్ట్రక్చర్స్ తప్పున కవర్ చేసుకుంటే వచ్చాను, 12 డేస్ 11 డేస్. ఓకే, సో ఆ స్ట్రక్చర్స్ అనేవి మీకు ఏమన్నా ఉపయోగపడుతున్నాయా? నేను ఉపయోగపడుతున్నాయా. ఓకే, యా మీకు అంటే ఏమనిపించింది ఓవరాల్గా? నేను అనేది ఏంటంటే, మీరు ఏం నేర్చుకుందామని వచ్చారు, అది మీకు లభించిందా లేదా? ఓకే ఓకే, అదే చూసిన వరకు ఏమనిపించింది? వస్తుంది. ఓకే, మాట్లాడగలను అనేది అక్కడ అనిపిస్తుందా లేదా మీకు? అనిపిస్తాను సార్. ఓకే, అంటే మీరు లేట్గా జాయిన్ అయినట్టున్నారు బహుశా? అవును సార్, లేట్గా జాయిన్ అయ్యారు. ఓకే ఓకే, కవర్ చేసుకుంటున్నారా మరి? ఇక్కడ ఏంటంటే ఒక విషయం, మీకు ఒకదానితో ఒకదానికి పొంతన ఉండదు, అందుచేత ఆ క్లాస్ మిస్ అయ్యాను కాబట్టి ఈ క్లాస్ నాకు అర్థమవ్వదు అనేది మీకు ఏమీ లేదు ఇక్కడ. నేను ఆ విధమైనటువంటి ఎక్స్ప్లెనేషన్ ఏమీ చేయట్లే ఇక్కడ. ఓకే, దిస్ ఈజ్ రొటీన్. ఇది మీరు నేర్చుకునే, మీరు చూసిన దానికి రొటీన్ నేను చెప్పేది. జనరల్గా ఏంటంటే, మీరు ఒక చోట జాయిన్ అయ్యారు అంటే ఫస్ట్ క్లాస్ మిస్ అయితే సెకండ్ క్లాసు చైన్ తగ్గిపోయినట్టే, థర్డ్ క్లాసు చైన్ తగ్గిపోయినట్టే, ఫోర్త్ క్లాసు చైన్ తగ్గిపోయినట్టే. కానీ ఇది అలా ఉండదు, సంబంధం లేకుండా మీకు దేనికి దానికే ఓకే సెపరేట్గా ఉంటుంది అన్నమాట. మీరు ఏ క్లాసు విన్నా అది ఆ క్లాసు వరకే, ముందు క్లాస్కి సంబంధం ఉండదు, లింక్ ఉండదు, నెక్స్ట్ క్లాస్కి లింక్ ఉండదు. ఓకే, అమల అనుమండల ఏమండి, అంతేనా? మీకు లింక్ ఏమైనా కనిపించిందా? మీరు అన్ని ఫాలో అవుతున్నారు కదా ప్రతిరోజు, మీకు లింక్ ఏమైనా కనిపించిందా? లేదు సార్. యా, సో ఇక్కడ మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, ఏ క్లాస్ మిస్ అయినా దానికి దీనికి సంబంధం ఉండదు అన్నమాట. సో మీరు ఏ రోజు క్లాస్ వినకపోయినా నెక్స్ట్ డే క్లాస్ వింటే ఫ్రెష్, దానికి లింక్ ఉండదు ముందు దానికి, తర్వాత దానికి కూడా. సో అందుచేత మీరు జాగ్రత్తగా మీరు ప్రిపేర్ అయినట్లయితే ష్యూర్లీ యూ విల్ గెట్ ఇట్. ఓకే, యూ విల్ గెట్ కాన్ఫిడెంట్ అండ్ you can speak fluently.
ఓకే ఎనీ డౌట్ నో డౌట్ ఓకే ఫైన్ ఓకే థాంక్యూ విల్ మీట్ టుమారో థాంక్యూ సార్ ఓకే